హాయ్ అండి, అందరికీ నమస్కారం. ఇప్పుడు మనం చూస్తున్నది శ్రీ సిద్ధి వినాయక ప్రాపర్టీ డెవలపర్స్ నుంచి హెచ్ఎండిఏ లేఅవుట్ హ్యాపీ హోమ్స్. ఇది వచ్చేసి మనకి ఏదులాబాద్ ఊరికి ఆనుకొని ఉన్న వెంచర్. ఇప్పుడు మనం చూడొచ్చు ఏదులాబాద్ ఊర్లో ఉన్న ఇండ్లు. అదేవిధంగా మనకి ఇక్కడ నుంచి గట్కేసర్ మెయిన్ రోడ్ దగ్గరలో ఉన్న, అంటే వరంగల్ హైవేకి దగ్గరలో ఉన్న బిల్డింగ్స్ కూడా మనం ఇక్కడ చూడొచ్చు. అంటే ఇక మన వెంచర్కి వచ్చేసి వరంగల్ హైవే 5 కిలోమీటర్స్ వస్తుంది. అదేవిధంగా ఔటర్ రింగ్ రోడ్ వచ్చేసి 3.5 కిలోమీటర్స్ వస్తుంది. ఇది విల్లాస్ ప్లాట్స్ అండి. ప్రైస్ వచ్చేసి 17,999. ప్రీ లాంచ్ ఆఫర్ కాబట్టి త్వరలో మనకి ప్రైస్ పెరిగే అవకాశం ఉంది. ఇప్పుడు మీరు ఏ ప్లాట్ అంటే ఆ ప్లాట్ బుక్ చేసుకోవచ్చు. కార్నరా, నార్త్ ఈస్టా లేదంటే ఈస్టా, నచ్చిన ప్లాట్ని బుక్ చేసుకోవచ్చు. ఇంకా వివరాల కోసం సంప్రదించండి. ధన్యవాదములు.